จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 8 เดือนเมษายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 11 ค่ำ วันนี้เป๋นวันผัดนะ เดือน 7 เป๋นวันเสียประจ๋ำเดือน ญาติโยม เดือน 7 นี่เสีย 2 วัน เสียวันเสาร์กับวันผัด วันเสียนั้นต๋ามปกติปื๊นเมือง ปฏิทินของวัดธาตุคำเจียงใหม่ล้านนา ก็ถือว่าเปิงเว้นจากก๋านทำบุญตี้เป๋นมังคละมงคล กิ๋นแขกแต่งงานขึ้นบ้านใหม่ ปกหอยอเฮือน นี่ก็เปิงเว้น วันนี้อากาศก็แจ่มใสสดชื่น ผ่อไปตางใดก็โล่งอกโล่งใจ๋ คือฟ้าฝนได้ชะโลมตกลงมาเมื่อ 2-3 วันตี้ผ่านมา ก็ทำหื้อฝุ่น MP.25 หื้อมันเหือดแห้งจ๋างหายไป และก็ตี้ได้ทราบข่าวระลอกใหม่ญาติโยมเน่อ เกี่ยวกับโรคโควิด 19 เนี่ย มันมารอกตี้สามนะ รอกตี้สามเนี่ยมันติดมาจากคนตี้ไปสังสรรค์ ไปกิ๋นข้าวกิ๋นป๋า ไปร้องรำทำเพลงกั๋น ห้องอาหารวะ แป๋งปากแหว่ปากแจ๊ะไปฮ้องเพลงกั๋น แล้วก็บ่ระมัดระวังอ่ะ ญาติโยมเน่อ ไอแคกๆ เริ่มไอ บ่ระมัดระวัง บ่มีอะหยังปิดปากปิดจมูก หรือว่าแนดตาข่าย มันก็ทำหื้อคนเฮาติดมาแหม บ่าเดี่ยวนี้ติด ติดใหม่เนี่ย ญาติโยม ติดใหม่ ติดเวยว่ะ บ่แสดงอาก๋านนะ โรคโควิด-19 เนี่ย ตางเอเชียเฮานี่ประเทศอันดับนึ่งตี้ติดก็คือประเทศฟิลิปปินส์นะ ญาติโยมนะ ฟิลิปปินส์ตี้อยู่ในเส้นศูนย์สูตรตรงกับเมืองไทย รองลงมาก็ประเทศอินโดนีเซีย หลายๆ ประเทศ แต่ตางยุโรปเฮาบ่ว่ากั๋นนะ อันนั้นเปิ้นเป๋นปกติ ติดนักอยู่แล้ว เพราะฉะนั้นเมืองไทยเฮาก็ต้องระวัง ระวังเหตุเพศภัยโรคโควิด-19 มันก็เริ่มเสียดายญาติโยมเนาะ เสียดายว่าเฮาก็จะตะเตรียมกั๋น แห่ไม้ก๊ำ บ่าแห่ขบวนอะหยังต่างๆ สะเก๊านำหัว บางตี้มันก็จะ เปิ้นก็ประกาศเลิกล้มไป เปื้อบ่หื้อคนได้ไปมั่วไปสุมกั๋นนักหนาปาป้านจ๋นเกินไป โดยเฉพาะอย่างยิ่งผู้สูงอายุนะ ญาติโยมนะ มีความต้านทานต่อร่างกายต่อโรคภัยไข้เจ็บน้อยกว่าคนตี้อายุหนุ่มล่ำสัน นี่ก็ต้องระมัดระวังเป๋นพิเศษ ญาติโยม วันตี้ 7 ตะวา ตะวานี้ก็มีงาน มีงานต๋อนบ่ายก็ไปบวชสามเณรสางรอง ตี้วัดโพธิ์ทอง บ้านลานใน 3 โมงตะวา ก็ไปร่วมด้วยช่วยกั๋นพร้อมกับต้านเจ้าคุณพระกิตติสุนทร ตี้ปรึกษาเจ้าคณะภาค 7 หลวงพ่ออดุลธรรมโสภิต รองเจ้าคณะอำเภอฝาง เจ้าคณะพระสังฆาธิการก็ไปบวช กำว่าสางรองนี่ก็เป๋นประเพณีของปี้น้องไทยใหญ่นะ ปี้น้องไตตี้มีลูกมีหลานอายุ 7 ขวบขึ้นไปนี่ก็อยากจะหื้อมาบวชสางรอง แต่งองค์ทรงเครื่องเหมือนกับกษัตริย์ เหมือนกับลูกแก้ว เปิ้นก็ทำกั๋นแบบธรรมดาธรรมดา ตะวานี่บ่เอิกเกริกเคิงฮาแต่ประการใด ก็ผ่านไปด้วยความเรียบร้อย ญาติโยมเปิ้นก็มีแน็ตมีตาข่ายปิดจมูกกั๋นนะ ปิดจมูกกั๋น บ่นั่งใก้กั๋น แล้วก็ไปก็ตางวัดตางวาเปิ้นก็ลอนเต็นท์ ลอนครัว เก็บถังขยะ เก็บเศษขยะต่างๆ ใส่ถุงดำแพ็คเรียบร้อย เออ นี่ดีมากนะ ญาติโยมวัดวาอารามต่างๆ ปอมีกิ๋นมีตานมีงานเสร็จเนี่ย อยากจะหื้อเผี้ยวหื้อกวาดเลย บ่ต้องหื้อมันรอไปหมักหมมทะถมอยู่ เป๋นเศษไม้ เศษตอก เศษถุงยางพลาสติก เหื้อเกลื่อนกลาดนี่ โอ้ ไปผ่อแล้วมันบ่เหมาะสม บ่งามต๋า อย่างปอยหลวง ปอยน้อย ปอยอย่างต่างๆ เศษเมื่อแลงก็เก็บเมื่อแลงอะ ญาติโยม ผู้ตี้มีจิตอาสาพัฒนา ภายในหมู่บ้านก็ต๋าม หรือพระสงฆ์องค์เณรก็ต๋าม อยู่ต๋ามวัดวาอาราม ตี้เสร็จก๋านเสร็จงานหื้อเก็บทันทีนะ ญาติโยมเนาะ บ่หื้อมารอหมักหมมทะถมไว้ มันเป๋นก๋านเพาะเชื้อ เพาะเชื้อโรคต่างๆ ดูมันก็งามต๋า แล้วก็เก็บเมียดไว้เรียบร้อย มันก็สะอาดต๋าสะอาดใจ๋ สำหรับงานตี้ผ่านพ้นไป ตะวานี้เรียบร้อยดีตี้วัดโพธิ์ทอง ก็มีลูกหลานปี้น้องไต ปี้น้องไทยใหญ่ ก็จ๋ำนวนประมาณ 39 รูป 39 รูปคนได้มาบวชกั๋นเรียบร้อย ก็จะอยู่สัก 5 6 7 วันเนาะ ปฏิบัติธรรม อยู่ตี้วัดโพธิ์ทองบ้านลานใน สำหรับตี้วัดพระบาทอุดม บวช นี่บวชสามเณรภาคฤดูร้อน บวชสองตี้ คือตี้วัดพระบาทอุดมวันตี้ 6 ญาติโยมนะ วันตี้ 6 แล้วก็วันตี้ 7 นะ วันตี้ 7 นี่ก็บวชตี้วัดพระบาทอุดมในวันตี้ 6 ตี้ 7 นี่ก็วัด ต๋อนบ่ายตี้ 6 เช่นเดียวกั๋น บวชตี้วัดคงคานิมิตร ต๋อนนี้ได้มาสมทบกั๋นละ ญาติโยม ตังหมด ตังหมด ตังเสี้ยงก็ 36 รูป รวมตังพระปี้เลี้ยงก็ 40 กว่ารูป วันนี้ออกรับบิณฑบาต บิณฑบาตตี้ตลาดป่าบง หมู่บ้านเทพอำนวย ป่าบงเวียง แล้วก็ล่องมาตางถนนโชธนากองกาด แล้วจะมารับบิณฑบาตตี้หน้าร้านโชค ห้างหุ้นส่วนจำกัด โชคยิ่งเจริญเน่อ เจ๊วีนา พรองอมรพรหม ก็ได้เตรียมข้าวบาตรปัจจัยใส่บาตรไว้ เดี๋ยวรอสักกำเน่อ เดี๋ยวก็พระเณรก็จะออกรับบิณฑบาต มาตี้ร้านห้างหุ้นส่วนจำกัดโชคยิ่งเจริญ คุณโยมวีนา พรองอมรพรหม เจ๊วีนา ซึ่งเป๋นอุปถัมภ์อุปัฏฐาก บำรุงพระพุทธศาสนามาโดยตลอด ต้องขออนุโมทนาแก่ญาติโยมสาธุชนมา ณ โอกาสนี้ วันนี้ก็อาตมาภาพก็จะเอาเรื่องว่าด้วยก๋านพึงให้ทานนะ ญาติโยมนะ โดยก๋านพึงให้ทาน เปิ้นตรัสไว้ในพระไตรปิฎก โกสิยชาดก ทวาทกนิบาต คุตตกนิกาย พระไตรปิฎกเล่มตี้ 27 นะ เล่ม 27 หน้า 1721 นะ ญาติโยม ท่านได้ตรัสไว้ว่า อัปปัมหา อัปปะกังทัชชา อันมัชชะโต มัชชะกัง พหุมหา พหุกัง ทัชชา สะทานัง นูปมัชชติ นะ ท่านแปลใจ๋ความเป๋นภาษาไทยไว้ว่า เมื่อมีน้อยก็ควรให้แต่น้อย เมื่อมีปานกลาง ก็ควรให้ปานกลาง เมื่อมีมาก ที่ควรแบ่งปันให้มาก ก๋านไม่ให้เสียเลย ดูเป๋นก๋านไม่สมควรเนี่ย ญาติโยมนะ ก๋านให้ก็คือก๋านให้ทานนะ ญาติโยม ให้ทาน ก๋านให้ทานนั้นเป๋นก๋านฝึกให้เสียสละ เสียสละนั้นคือจิตใจ๋เฮาเนี่ย มันมีตั๋วกิเลสตั๋วนึ่งเรียกว่าตั๋วมัจฉริยะ ตั๋วตระหนี่ ตั๋วขี้เหนียวเนี่ยนะ มันมีอยู่ในจิตในใจ๋ โอ้ จะหื้อใผก็ยากลำบาก จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยงเนี่ย มันเป๋นกิเลส มันเป๋นสนิมเกาะอยู่ในจิตในใจ๋นะ ญาติโยม จิตใจ๋ของผู้หื้อ จิตใจ๋ของผู้ให้ ท่านเปรียบเหมือนกับน้ำตี้ใส น้ำใสคือน้ำตี้ไหล ญาติโยมนะ น้ำใสน้ำตี้ไหล ไหลจากตี้สูงลงสู่ตี้ต่ำ ฉันใด จิตใจ๋ของผู้ให้คือจิตใจ๋ตี้ไหล บ่ใจ้จิตใจ๋ตี้อยู่นิ่งอยู่กับต๋นกับตั๋ว เหมือนกับน้ำตี้บ่ไหล น้ำตี้บ่ไหลก็คือน้ำในตุ่ม ในหม้อ ในไห บ่ไหลไปตางใดเนี่ย คือจิตใจ๋ตี้หมักหมมสะสม อยู่อย่างนั้น มันเป๋นจิตใจ๋ตี้บ่สะอาดนะ เต๋มไปด้วยมลมลทิน ความตระหนี่ ความขี้เหนียว เพราะฉะนั้นน้ำตี้ไหลคือน้ำตี้ใสสะอาด จิตใจ๋ของป้อแม่ปี้น้องศรัทธาญาติโยม ตี้หื้อ ตี้ควรแบ่งปั๋น นั้นเหมือนกับจิตใจ๋ เหมือนกับน้ำตี้มันไหลนะ อย่างตี้ได้ตรัสไว้ตะกี้ในภาษาบาลีว่า มีน้อยก็ควรหื้อแต่น้อย มีปานกลางก็ควรหื้อปานกลาง เมื่อมีมากก็ควรแบ่งปันให้มาก ก๋านบ่หื้อเหียเลยน่ะ บ่เป๋นก๋านดี ญาติโยมเนี่ย คนบ่ฝึกหื้อเนี่ยนะ โอ้ มันยากนะ มันฝึกแต่เอาอะ ญาติโยมนะ มันฝึกแต่เอา อาตมาก็สังเกตสังกา ตุ๊เจ้าพระสงฆ์ตี้มาบวชอยู่ในวัดเนี่ย ญาติโยมนะ มาบวชอยู่ในวัดในวา บอกว่าถ้าไปรับบิณฑบาตมาแล้ว บิณฑบาตมาแล้ว ได้นักได้หนา จะไปเก็บงำฉันบริโภคจ๋ำเพาะผู้เดียว หื้อแบ่งปันลาภตี้ได้มาโดยชอบธรรมหื้อแก่ผู้อื่น นี่พระพุทธเจ้าก็สอนนะ สอนได้แบ่งปันลาภตี้ได้มาโดยชอบธรรม โดยชอบธรรมก็คือโดยก๋านได้รับบริจาค บ่ไปคดไปโกง ไปเบียดไปบังของบุคคลอื่น บางคนนี่ใจ๋กี้ใจ๋ก๊อม ญาติโยม จะกิ๋นก็กั๋วผลาญนะ จะตานก็กั๋วเสีย อาหารบริโภคตี้ฮับบิณฑบาตเหลือนะ เหลือ โอ้ บ่หื้อเฮ้ย บ่หื้อใผ เป๋นตี้เล่าโจษขานกั๋นไปทั่วว่า ตุ๊เจ้าต๋นนั้นต๋นนี้ ขี้จิ๊ขี้จำ จิตใจ๋บ่เอื้อเฟื้อเผื่อแผ่ ทั้งๆ ตี้ของบูดของเน่าของเก่าของเกื้อ เอาหื้อประโยชน์แก่บุคคลอื่นนะ แม้แต่สัตว์เดรัจฉานก็ยังมีประโยชน์นะ หมาแมวเนี่ย ญาติโยม มันมาอยู่ใก้เฮา อยู่ฮิมเฮา มันเวลามันใค่อยากกิ๋น มันก็ตวยก้อนปะลอบปะลอบ แล้วก็มานั่งเฝ้า อยากจะกิ๋นนั่นกิ๋นนี่ ถ้าหื้อมัน มันก็ฮักเจ้าของ เนี่ย สัตว์เดรัจฉานนะ สัตว์เดรัจฉานยังฮู้จักฮักเจ้าของก็ด้วยก๋านเฮามีเมตตาธรรม แต่บางคนใจ๋กี้ใจ๋ก๊อมเนี่ย ญาติโยม บ่เอื้อเฟื้อเผื่อแผ่นะ บิณฑบาตมาแล้วเหลือ เหลือแล้วก็บ่หื้อใผ จ๋นบูดจ๋นเน่า เอาไปทิ้ง เอาไปทิ้งไปขว้าง นี่บ่ถูกต้อง ผิดหลักคำสอนขององค์พระสัมมาสัมพุทธเจ้า ตี้ได้ลาภมาโดยชอบธรรม แบ่งปันลาภนั้นให้แก่บุคคลอื่น อย่างตี้สำนักปฏิบัติธรรม วัดพระบาทอุดมนะ บ่อสวาเนี่ย ญาติโยม ปี้น้องดาราอั้งปะลอง ผู้เฒ่าผู้แก่ก็มานอนจ๋ำศีล ตี้มานอนบ่ใจ้หยังอะ คือก็มากวาด มาเผี้ยว มาเก็บขยะ ใบไม้ใบตอก เก็บรวมกั๋นเป๋นปุ๋ย เนี่ย ตึงวันตึงวันเปิ้นก็ทำโดยเอาบุญวะ เอาบุญ ทำอย่างเหลือเอาบุญน่ะ แต่ว่าเฮาก็มีหยังก็แบ่งปันหื้อเปิ้นนะ ถ้าวันปุธนี่หลวงพ่อก็จะแจกสตางค์นะ คน 200 300 เตียวเป๋นเส้นน่ะ ไปกัดปุกัดปุดนะ แล้วก็ยังมีน้ำใจ๋วะ ไปซื้อนั่นซื้อนี่มาฝากหลวงพ่อ ขนมอะหยังฮู้ แห้งเหียหยังเหียอะ เอามาฝาก หลวงพ่อว่าบ่ต้องซื้อมาฝากนะ หื้อไปแล้วเอาไปซื้อ บางคนก็ฉันเจ บางคนก็กิ๋นเจ บางคนก็กิ๋นผักไม้ไส้เครือ เอาไปซื้อมากักตุนไว้ บ่ต้องซื้อมาหื้อหลวงพ่อ หลวงพ่อเซาะหากิ๋นได้ หากิ๋นได้ คนนั้นบ่มา คนนี้ก็จะมาเนี่ย ญาติโยม อย่างวันนี้อะ ป้อน้อยบุญปั๋น มโนคร แม่สายลุงพิกุล บ้านเสาหิน ก็โทรศัพท์ว่า หลวงพ่อ 8 โมงจะไปหาเน่อ เดือนนึ่งเปิ้นจะขึ้นมาเหียกำ ป้อน้อยบุญปั๋น แม่สายลุง บ้านเสาหินเนี่ย เปิ้นจะเก็บผักเก็บไม้ หางวงหางวาย เป๋นของออกพื้นตี้ แล้วเปิ้นเลี้ยงเป็ดก็เอาไข่เป็ดมาตวย ญาติโยม อันเนี้ย โอ้ บ่ใจ้ว่าของตี้จะเอามาถวายนี่ บ่ใจ้ว่าของตี้จะเป๋นของบูดของเกื้อ เก็บไว้ได้เมิน ฉันไว้ได้นาน เนี่ย ญาติโยม เฮามีของอะหยังตี้เกิดขึ้นในช่วงเนี้ยเป๋นหัวดู กำว่าหัวดูก็คือออกใหม่อะ ญาติโยมนะ ผักไม้ไส้เกลือ ผักละ ผักเซงดา ผักกุ่ม ผักหยังเนี่ย ตุ๊เจ้าก็บ่ล่ำได้ฉัน บ่ล่ำได้กิ๋นเนาะ เอาไปฝากญาติโยมนะ ไปบ่ได้ก็ฝาก ฝากคนนั้นฝากคนนี้ ไปถวายองค์นั้นองค์นี้ เปิ้นมีแม่ครัวหรือจะเข้าครัวเอง เปิ้นก็ทำสำรับกับข้าว อยู่กั๋นแบบธรรมชาติ อยู่กับแบบปี้แบบน้องนะ ญาติโยม อู้เรื่องก๋านฮับบิณฑบาต ได้หันคลิปอยู่ตี้ปุ้น กรุงเทพฯ นะ ตี้ดาวคะนอง ดาวคะนองนี่หลวงพ่อเป๋นเณรไปเฮียนหนังสือตี้หั้นน่ะ ญาติโยม จากวัดดอน แล้วก็ไปเฮียนหนังสือตี้วัดดาวคะนอง ปี๋ 2515 นะ 515 เป๋นเณร ไปขึ้นรถไปเฮียนดาวคะนอง มีตุ๊เจ้าตั๋วนึ่ง ต๋าเปิ้นบอดเหียเบื้องเนาะ เป๋นตุ๊ป้อบวชได้ 12 วัสสาละ ทีนี้ก๋านบิณฑบาตในกรุงเทพฯ เนี่ย เปิ้นจะอำนวยความสะดวกหื้อแก่ผู้ตี้จะไปใส่บาตร เปิ้นไปขายญาติโยม ทำเป๋นสำรับกับข้าวเป๋นชุดเป๋นชุดนะ ไปขายต๋ามหนตาง ต๋ามตางแยก ต๋ามปากตอกปากซอยตี้คนพลุกพล่าน ตี้คนพลุกพล่าน เมื่อทำสำรับกับข้าว ตุ๊เจ้าก็ไปเฝ้าละ ไปเฝ้า ตี้จริงไปเดินบาตรนี่มัน เปิ้นว่าหื้อไปเดินฮับบิณฑบาต ตุ๊เจ้าหลวงต๋าก็เอาละ ไปเฝ้า ไปเฝ้าต๋นสองต๋นกะงกกะงัก เหมือนกับแฮ้งจะลง เหมือนกับแฮ้งจะลงเซาะกิ๋นอะหยัง อย่างอี่แร้งวัดศรีสะเกษแต่ก่อนเนี่ย ญาติโยม ถ้าญาติโยมมาซื้อของมาจ่าย มาซื้อของใส่บาตร ใส่เสร็จเรียบร้อย บางทีก็จะวนเน่อ ตุ๊เจ้านะ เอาของบิณฑบาตวนหื้อโยมแหมกำ เอาไปขายต่อแหม ถ้าเปิ้นมีซอง มีซองสีชมพู มีซองสีฟ้ามาใส่ ปะโต้ อันนี้ก็ลึบเข้ามาเน่อ ใจ๊ฝาบาตรใส่กั๋นละ อย่างหนังจีนอะ ซังเซ็ง ซังเซ็งอะ นะ มีอาซิมคนนึ่งแต่ก่อนนี่เป๋นเณรก็ปะ ก๋ำซองเป๋นปึ๊บอะ จะมาใส่บาตรพระเณร พระเณรหันก็ลึ่งลั่งใส่กั๋นนะ มีเณรองค์นึ่ง มีตุ๊เจ้าต๋นนึ่งจื้อว่าตุ๊เจ้าเบี้ยว ตุ๊เจ้าเบี้ยวนี่อยู่วัดดอน มันเตียวเวย ญาติโยม เตียวจิ้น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 น่ะ มันไปนำหน้าก่อนเปิ้นละ นำหน้าไปแซงเปิ้น เปิ้นก็จี๊ขี้ข้าง แซงเนี่ย แซงว่า นี่ผิดวิสัยพระสมณะเนี่ย อันนี้ก็วางหลักกุยกั๋นละ วางหลักกุยกั๋น โยมอาซิมคนนั้นก็จักซองใส่บาตร ใส่ต้องถอยลง ถอย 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 ไอ้ย่า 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 ตุ๊เจ้าแท่งอะ แย่งกั๋นอย่างสัตว์นรกเนี่ย แยกฮับบิณฑบาต พอดีถอยไปปะกับใส่อันเสาไฟฟ้าอะ ถอยบ่ได้ต้องพิงอะ บางอันก็จะโก้นนะ ญาติโยมนะ นี่คือบ่เหมาะสม คือก๋านบ่เหมาะสม พระบิณฑบาตเปิ้นจะใส่บ่ใส่ จะไปตื้อ จะไปตื้อ จะไปเข้าในกาดในลี ตื้อจ๋นเปิ้นใส่บาตร หรือเขียงหมูก้า เขียงป๋าก้า หื้อบิณฑบาตผ่านพ้นไป เจ้นใดเปิ้นบ่นิมนต์นะ ญาติโยมนะ ตุ๊เจ้าพระเสนนี่ พระเณรก็จะไปจุกอยู่นั่งแล เอาต๋าล็อกแล็กล็อกแล็ก ผ่อไปในบ้านในจองเปิ้นบ่ได้เน่อ ผิดวิสัยของสมณะ ต้องเดินผ่านไปจ๋นกว่า นิมนต์ครับ นิมนต์เจ้า นี่เฮาเถิงจะหยุดได้ไปฮับบิณฑบาต เวลาบิณฑบาตนี่ก็ผ่อแต่ในบาตร เปิ้นจะใส่จิ๊นใส่ป๋าใส่ขนมนมเนยซองปัจจัยแล้วแต่ต๋ามเจตนา บ่ใจ้ว่าเปิ้นใส่จิ๊นใส่ป๋า อาตมาไม่ฮับ อาตมาฉันเจ โอ้ ไปอวดอุตริแหม อวดตั๋วเก่าแหม ปะโธ่ ปะโธ่ เปิ้นใส่หยังก็ฮับไปก่อนเนาะ ฮับไปก่อน เฮาบ่ฉันก็เอามาตี้วัดเนี่ย คนจะฉันอย่างมีนัก สัตว์สิ่งหิ่งห้อยก็มีเผื่อแผ่ไป ญาติโยม เยียะหยังตุ๊เจ้าอาตมาก็บอกว่าจะไปหื้อเสียศรัทธา ศรัทธาญาติโยมตี้ตั้งใจ๋ใส่บาตรญาติปก ได้มาโดยชอบธรรมแบ่งปันหื้อแก่บุคคลอื่น จะไปคิด จะไปกี่ใจ๋กีดใจ๋ก๊อม ใจ๋ดำ ฮับมาแล้วก็แบ่งปันหื้อ แบ่งลาภโดยชอบธรรมหื้อแก่บุคคลอื่นเนี่ย เป๋นก๋านถูกต้อง มีน้อยหื้อน้อย มีปานก๋างหื้อปานก๋าง มีนักก็หื้อปอสมควร นี่ญาติโยม ก๋านไม่หื้อเลยเนี่ย เป๋นก๋านไม่ดี นี่ฝากเป๋นหลักคิด คือญาติโยมต้านสาธุชนตังหลายว่า สังคมโลก สังคมชาวพุทธเฮา ตี้จะอยู่ร่วมกั๋นก็มีภิกษุ มีสามเณร มีอุบาสกอุบาสิกา วันนี้สามเณรภาคฤดูร้อนออกฮับบิณฑบาต เตียวตลาดป่าบง หมู่บ้านเทพอำนวยป่าบง แล้วก็จะเลาะขึ้นมาต๋ามถนนท่าแปโชตนา แล้วก็จะไปฮับอาหารบิณฑบาตตี้ร้านห้างหุ้นส่วนจำกัดโชคยิ่งเจริญ ของโยมวีณา พองอมรพรหม แล้วก็จะได้ขึ้นวัด ในช่วงญาติโยมลูกหลานบวชตี้อยู่ตี้วัดเนี่ย จะถวายภัตตาหารเพลก็ไปได้เน่อ ทำเป๋นสำรับกับข้าว บ่ใจ้ว่าเฮาฮักลูกเต้าคนเดียว โอ้ เอาขาไก่ เอาอาหารอย่างดี เอาไอศกรีมหยังไปถวายเฉพาะลูกต๋นน่ะ บ่ดี ญาติโยม ทำเฉพาะลูกต๋นญาติต๋นนี่บ่ดี ว่าทำต้องทำเผื่อแผ่แก่บุคคลอื่น ละอ่อนมันกิ๋นซองหน้ากั๋นเนี่ย โอ้ น่าสังเวชเวทนาแต่ละอ่อนตี้มันบ่ได้กิ๋นนี่ก่ะ อินดูเขา อาตมาจ้างผ่านไปตางโรงเรียนต่างๆ โรงเรียนต่างๆ พอเลิกโรงเรียนญาติโยมเน่อ เลิกโรงเรียนปี้เปิ้นขายอาหารกาขายนมขายน้ำหวานอย่างต่างๆ เนี่ย บางคนเนี่ย โอ้ อุ้มเอาน้ำหวาน ถุงบ่าเล่นน่ะ ถุงบ่าเล่น แล้วก็ปายบ่ปอก็ใส่แก้วยางบ่าเล่นน่ะ แล้วก็ดูดซองหน้าเขา บางคนนี่มันบ่ได้กิ๋น ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย ผ้าไทยของไทยทุกส่วน อยู่ดำ